चिल्ड्रेन, वेलकम बैक टू अवर साइंस क्लास। हाउ आर यू? होप यू ऑल आर फाइन। वी आर कंटिन्यूइंग अवर टॉपिक, अवर लेसन, बर्ड ए फ्लाइंग वंडर। इन दिस लेसन वी हैव ए न्यू टॉपिक, होम्स ऑफ बर्ड्स। होम्स ऑफ बर्ड्स। बिफोर गोइंग इन टू द टॉपिक, I have some questions about this. In Telugu, I am asking you. Meeru ekkada nivasistuntaru? Ekkada nivasistaru? Intlo. Intlone kada? Intlone untama? Ekkadaina vere khali pradeshamlo untama? Intlone nivasistamu. Mari aa intini kattadaniki meeku em em kavali vastulu, materials? రాళ్ళు, ఇసుక, సిమెంట్, వాటర్ కావాలి. మరి వాటిని మీరే నిర్మించుకుంటారా? లేదు కదా. ఎవరు నిర్మిస్తారు? కూలీలు, మేస్త్రీలు వస్తారు. ఓకే, అయితే మరి బర్డ్స్ గురించి, బర్డ్స్కి ఒక హోమ్ ఉందా ఉంటుందా? ఉంటుంది. ఆ హోమ్ ఎలా, ఆ హోమ్ని ఏమంటాము? నెస్ట్. ఆ హోమ్ని ఏమంటాము? నెస్ట్. ద బర్డ్స్ హోమ్ ఈస్ కాల్డ్ యాజ్ నెస్ట్. ఎస్, డూ యు నో హౌ ద నెస్ట్ ఈస్ బిల్ట్ అండ్ హూ బిల్ట్ దేర్ నెస్ట్? డూ యు నో? డోంట్ నో? నౌ యు హ్యావ్ టు నో ఇట్. ఓకే, ఐ విల్ టీచ్ యూ హౌ ద బర్డ్ nest will built. Okay, let's open your page number 100 in term 1 book. Here, homes of birds. Every living thing, for every living thing, home is very important. Like that, nest is also very important to the bird for laying eggs, to protect them from the enemies and the climatic conditions, and to take care of their young ones till they are able to fly. Okay, now we are going to learn about how the bird's nest will build. Okay, let us know. Birds use dry grass, feathers, twigs, cotton, wool, leaves, etc. With the help of their beak, they built the nest. Birds use dry grass, feathers, twigs, cotton, wool, leaves, etc. to build their nest with the help of their beaks only, not with others. They use their beaks to build their nest. Okay, they don't need any labor. They don't need any labor. వాటి యొక్క గూడులని కట్టుకోవడానికి పక్షులు వాటి యొక్క ముక్కులతో ఈ యొక్క ఈకల్ని, ఎండిపోయిన గడ్డిని, ఎండుగడ్డిని, ఊల్ని, కాటన్, ఎండు ఆకులని తీసుకొచ్చి కట్టుకుంటుంది. అంతేగాని వేరే ఎవరి యొక్క శ్రమని తీసుకోదు. ఓకేనా? అయితే టైప్స్ ఆఫ్ నెస్ ఇందులో కూడా చాలా రకాలు ఉన్నాయంట, చూద్దామా? లెటర్స్ నో ద టైప్స్ ఆఫ్ నెస్ట్. ఫస్ట్ వన్, కప్ షేప్డ్ నెస్. సీ హియర్, కప్ షేప్డ్ నెస్ట్, ద నెస్ట్ ఆఫ్ ఏ క్రో. హౌ ఇట్, హౌ ద షేప్ ఆఫ్ దిస్ నెస్ట్ ఈజ్ కప్ షేప్డ్, దట్ మీన్స్ ఓపెన్డ్. ద నెస్ట్ ఆఫ్ బర్డ్స్ సచ్ యాజ్ pigeons and crows are made of grass, soft cotton, twigs, cloth and feathers. The nest consists of twigs, cotton, cloth, grass, etc., etc. The nest, they make the nest on high places above the ground, such as on the branches are on the ceilings of the
houses. They are open and cup-like structures. The cup-like structures are very suitable for keeping their eggs and chicks. They built their nests. The cup-shaped nest will be built on the very high places. Okay, very high places means branches of the tree and the ceilings of the houses. On the ceilings of the houses, it built their nests. It is very suitable for keeping eggs and chicks safely. See here, have you saw this type of nest at your surroundings? Okay. Stitched nest. The tiler bird uses large size leaves to make its nest. It has sharp needle like beak which helps to sieve the leaves using cotton, wool or pieces of thread from spider's web. మీరు చూసే ఉంటారు కొన్ని టైలర్ బర్డ్స్ అనేవి వాటి యొక్క ముక్కులు సూదిలాగా ఉంటాయి. వాటితో టైలర్ బర్డ్ ఏం చేస్తుంది, పెద్ద పెద్ద ఆకుల్ని తీసుకొని ఆ ఆకుల్ని ఊలుతో కానీ కాటన్తో కానీ లేకపోతే సాలిపురుగు యొక్క దారములతో ఆ గూడుని నిర్మిస్తుంది. ఆ రెండు ఆకుల్ని కలిపి కుడుతుంది. మనం టైలరింగ్ చేస్తారు ఉంటారు కదా, స్టిచ్చింగ్ ఆ విధంగా. సచ్ టైప్ ఆఫ్ నెస్ ఆర్ కాల్డ్ స్టిచ్డ్ నెస్, నెస్ట్ ఆఫ్ ఏ టైలర్ బర్డ్. నెక్స్ట్ టైప్ ఆఫ్ నెస్ట్ ఈజ్ ఓవెన్ నెస్ట్. సీ ద పిక్చర్ హియర్. ద వీవర్స్ బర్డ్ నెస్ట్ ఈజ్ ఫౌండ్ మెయిన్లీ ఆన్ ట్రీ బ్రాంచెస్. ద బర్డ్ ఈజ్ కాల్డ్ సో బికాస్ it weaves its nest with the help of fine strips of palm leaves, banana leaves, grass, etc. It is a tunnel shaped nest with an opening at the bottom. Have you observed like this nest at anywhere? Yes, konni places lo manam chustu untamu, konni goodlu velaadutu untai branches ki, చెట్టు యొక్క బ్రాంచెస్ కొమ్మలకి కొన్ని గూళ్ళు వేలాడుతూ ఉంటాయి, కానీ ఒకవైపే ఓపెన్గా ఉంటాయి. అటువంటి నెస్ట్లు ఏమంటాము, ఓవెన్ నెస్ట్ అంటాం. ఓవెన్ నెస్ట్ అని ఎందుకు అంటారంటే, ఇప్పుడు నేత వినేసేవారు ఎలా అయితే వాటి యొక్క నేతని నేస్తూ ఉంటారో అదేవిధంగా ఈ యొక్క పక్షి వీవర్ బర్డ్ ఏం చేస్తుంది, బనానా లీవ్స్, పామ్ లీవ్స్ వాటి యొక్క స్ట్రిప్స్ అంటే దారలాగా దాన్ని కట్ చేసి అంటే తీసి వాటి నుంచి ఈ యొక్క గూడుని తయారు చేస్తుందన్నమాట. ఓకే, దాని యొక్క ఓపెనింగ్ ఎక్కడ ఉంటుంది, బాటంలో ఉంటుంది. ఓకే, నెక్స్ట్ టైప్ ఆఫ్ నెస్ట్, టర్న్ యువర్ పేజ్. హాలో నెస్. ఏ వుడ్ పిక్ మేక్స్ ఏ హోల్ ఇన్ ది ట్రంక్ ఆఫ్ ది ట్రీ యూజింగ్ ఇట్స్ షార్ప్ అండ్ స్ట్రాంగ్ బీక్. ద హాలో స్పేస్ ఈజ్ లైన్డ్ విత్ chips of wood to make it warm, comfortable and cozy for the fledglings. A woodpecker. మీరు గమనించి ఉంటారు మన యొక్క చెట్టు యొక్క ఏమంటారు, చెట్టు మర్రెలు ఉంటాయి కదా, వాటిని రంధ్రం చేసి woodpecker అనే పక్షి, దాని యొక్క woodpecker అనే పక్షి యొక్క బీక్ ఎలా ఉంటుంది, షార్ప్ స్ట్రాంగ్గా ఉంటుంది. దాంతో అది హోల్ చేసి చక్కగా లోపల దాని యొక్క ప్లేస్ని, గుహని, గూడుని ఏర్పరచుకుంటుంది. ఎలా ఏర్పరచుకుంటుంది, ద హాలో స్పేస్ ఈజ్ లైన్డ్ విత్ చిప్స్ ఆఫ్ వుడ్ టు మేక్ ఇట్స్ వార్మ్, కంఫర్టబుల్ అండ్ కోజీ. ఎలా ఉంటుంది, లోపల చెక్క ముక్కల్ని ఏర్పరచుకొని ఆ బ్రాంచ్లో ఉండేలాగా
చూసుకుంటుంది. ఓకేనా? చూడండి ఇక్కడ నెస్ట్ ఆఫ్ వుడ్ పెక్కర్ లైక్ దిస్. నెక్స్ట్ ప్లాట్ఫామ్ నెస్ట్. నెస్ట్ ఆఫ్ వల్చర్ బర్డ్స్ సచ్ యాజ్ వల్చర్ మేక్ ఇట్స్ నెస్ట్ ఆన్ ది టాప్ మోస్ట్ ఆఫ్ ఏ ట్రీ ఆర్ ఆన్ రాక్స్. ఇట్ యూజెస్ స్ట్రా twigs etc to build its nest also called array. Platform nest nest of vulture yokka vulture yokka nest chusara ela undo idi dentho erparchukuntundi din yokka twigs or straws ante పుల్లలు మరియు స్ట్రా మనం డ్రింకులు తాగే స్ట్రాస్ ఉంటాయి కదా ఆ స్ట్రాల్తో ఇది ప్లాట్ఫామ్ మీద అంటే ఫర్ ఎగ్జాంపుల్ ఓపెన్ ప్లేసెస్లో దీని యొక్క నెస్ట్ని తయారు చేసుకుంటుంది. ఇట్లాంటి నెస్ట్ని ఏమంటాము? ప్లాట్ఫామ్ నెస్ట్. నెస్ట్ ఆఫ్ వల్చర్ సిహియ పెంగ్విన్ నెస్ట్ ఆఫ్ ఏ పెంగ్విన్. గ్రౌండ్ నెస్ట్ ఆఫ్ ఏ పెంగ్విన్ పెంగ్విన్స్ లివ్ ఇన్ ద బిగ్ కాలనీస్. దే కలెక్ట్ స్టోన్స్ పెబుల్స్ అండ్ బోన్స్ టు మేక్ దేర్ నెస్ ఆన్ ద గ్రౌండ్. పెంగ్విన్స్ మేక్ దేర్ నెస్ ఆన్ ది గ్రౌండ్ లైక్ దిస్. ఓకే, సీ హియర్, డూ యూ నో ద సైంటిఫిక్ స్టడీ ఆఫ్ బర్డ్ ఈస్ కాల్డ్ ఆర్నిథాలజీ. ద సైంటిఫిక్ స్టడీ ఆఫ్ బర్డ్స్ ఈస్ కాల్డ్ ఆర్నిథాలజీ. And do you know the quail does not build its nest. It lays eggs in the crow's nest. The crow can't identify the quail's chicks because they are quite alike to its own chicks. It also feeds the baby quail like its own chicks. Koila tan yokka gooduni kattukodu. Em chestundi? Vaati yokka dani yokka గుడ్లని కాకి యొక్క గూడులో పెట్టి ఉంచుతుంది. తర్వాత ఆ కోయిల యొక్క పిల్లలు వచ్చిన తర్వాత ఆ కాకి ఆ పిల్లల్ని గుర్తుపెట్టదు. ఎందుకని? కాకి నల్లగా ఉంటుంది, కోయిల కూడా నల్లగా ఉంటుంది. ఆటోమేటికల్లీ అవి ఒకదాన్ని ఒక తెలియకుండగా పెరుగుతాయి. తర్వాత కోయిల కోయిలగా వెళ్ళిపోతుంది, కాకులు కాకులుగా మారిపోతాయి. మీకు తెలుసా విషయము? ఓకే, ఆల్ ద బెస్ట్ చిల్డ్రన్. యూ హ్యావ్ టు స్టడీ దీస్ టైప్స్ ఆఫ్ నెస్ట్ థరోలీ అండ్ ద డెఫినిషన్ అబౌట్ ద నెస్ట్, హౌ ద బర్డ్స్ మేక్ ద నెస్ట్. ఓకే, హ్యావ్ ఏ నైస్ డే. మీట్ యూ ఇన్ ద నెక్స్ట్ క్లాస్.